ބުނާ މަސްދޯނި ކެޕްޓަން ގޮތްނޭނގެ ބޯޓަކުން މި ދޯންޏާ ދިމާލަށް ބަޑިޖަހަނީ، ދޯނި މިއޮތީ ވިލިނގިއްޔާ 18 ވަރަކަށް މޭލު ބޭރުގަ. އެއީ މީގެ 18 އަހަރު ކުރި، 2007 ވަނަ އަހަރުގެ މޭ މަހުގެ 16 ވީ ބުދަ ދުވަސް. ގޮތް ނޭނގޭ ބޯޓެއް ރާއްޖޭގެ ސަރަހައްދަށް ވަދެ، ދިވެހި މަސްވެރިންނަށް ބަޑިން ހަމަލާ ދޭން ފެށި. ހަތިޔާރެއް ނެތް ދިވެހި ދަރިންތަކެއް ތިބި ދޯންޏާ ދިމާލަށް ބަޑިޖަހަމުން ދިޔަ. އެ ޚަބަރު ލިބުމުން އިތުރު ވިސްނުމަކަށް ވެސް ސިފައިން ދާން ބޭނުމެއް ނުވި. ދިވެހިންގެ ދިފާއުގަ ފަސްޖެހުމެއް ނެތި ނުކުމެ އެ ބޯޓާ ކުރިމަތިލީ. އަމާންދީ ބޯޓު މަޑުކުރަން އެންގި. އެހެން ނަމަވެސް، ސިފައިންގެ އަމުރަށް އެމީހުން ކިޔަމަނެއް ނުވި. ފަތިހުގެ ވަގުތު އެންމެ ފަހުން ދިވެހި ސިފައިން އެ ބޯޓަށް ހަމަލާދިން. ހަމަލާގެ ތެރޭގަ ބޯޓުގަ ރޯވެ އަޑިއަށް ދިޔަ. ދިވެހިން މިނިވަންކަމާ، ދިވެހި ރައްޔިތުންގެ ރައްކާތެރިކަމަށް މޭ އައްޑަނަޔަކަށް ދިއްކޮށްލަން ފަސް ނުޖެހި، ދިވެހި ސިފައިން ވަނީ މީގެ އެތައް ހާދިސާތަކާ ކުރިމަތިލާފަ. الله أكبر. މާތްވެގެންވާ އިސްލާމް ދީނާއި ރާއްޖެ ދިފާޢުކުރުމުގަ އަޅުގަނޑުމެން ދެމިތިބުމަށް އަޒުމް ކަނޑައަޅަން. އަޅުގަނޑުމެންގެ ވާޖިބު އަދާކުރުމުގަ ދިވެހި ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި ގާނޫނީ ވެރިކަން ހިމާޔަތްކުރުމުގަ ތެދުވެރި، އަމާނާތްތެރި އަދި އިޚްލާޞްތެރި ބައެއް ގޮތުގަ ދެމިތިބޭނަން. ދުޝްމަނުންނާ ބަޣާވަތްތެރިންގެ ކިބައިން ދިވެހި ދައުލަތާ ރައްޔިތުން ސަލާމަތްކުރުމުގަ އަޅުގަނޑުމެންގެ ހަށިގަނޑާ ފުރާނައިން ގުރުބާންވާން ޖެހިއްޖެނަމަ ގުރުބާންވުމަށް މާތް ﷲގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށް. ދިވެހިރާއްޖެއަކީ ޒަމާންވީ ޙަޟާރާތެއް ހިއްސާކުރާ އެވޭލާ ޤައުމެއް. ދިވެހި ދައުލަތަކީ ފެށުނު ޒަމާނެއް އެނގެން ނެތް ގަދީމީ، ވަރުގަދަ އަދި ހައިބަތު ހުރި ދައުލަތެއް. މި ދައުލަތް ދިފާޢުކޮށް، ޤައުމުގެ މިނިވަންކަން ދެމެހެއްޓުމުގަ އެންމެ ކުރީ ސަފުގަ ހަރަކާތްތެރިވަމުން އައީ ދިވެހީންގެ ލަޝްކަރު. ދިވެހީންގެ ލަޝްކަރަށް އެކި ޒަމާނުގަ އެކި ނަން ކިޔަސް، ދިވެހި އަސްކަރިއްޔާގެ މައިގަނޑު ޒިންމާއަކީ ދިވެހިރާއްޖެ ދިފާޢުކޮށް، މިނިވަންކަމާ ސިޔާދަތު ދަމަހައްޓާ ނެގެހެއްޓުން. ޤައުމަށް ދިމާވާ ކޮންމެ ބޮޑު ކަމަކުން ދިވެހި ރައްޔިތުންނާ، ދިވެހިރާއްޖޭގެ ސަރަހައްދާ، ދިވެހި ދައުލަތް ސަލާމަތްކޮށް ހިމާޔަތްކުރުން. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކޮށް ދަމަހައްޓަމުން އައި މި ޤައުމުގެ ފަޚުރުވެރި ލަޝްކަރުގެ މިހާރުގެ ނަމަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރު ނުވަތަ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް. ސިފައިންގެ ޚިދުމަތަކީ ވަރަށް ޒަމާންވީ ޚިދުމަތެއް. ދިވެހިރާއްޖޭގެ މިނިވަންކަން އެންމެ ފުރަތަމަ ގެއްލުމަށް ފަހު، ދިވެހިރާއްޖެ އަލުން އަނބުރާ މިނިވަންކަން 2 ޖުލައި 1973ގަ ލިބިގަތުމަށް ފަހު، ސިފައިން އުފެދުނުކަން އަޅުމެންނަށް ތާރީހުން އެނގެން އެބަދޭ. އެ ހިސާބުން ބަލާ ކަމުގަ ވަނީނަމަ، އަޅުމެންނަށް އެނގޭ ކަމަކީ، ދިވެހި ސިފައިން އާންމު ގޮތެއްގަ ކޮށްފަ ވަނީ ދިފާޢީ ހަނގުރާމައެއްކަން. އަޅުގަނޑުމެންނަކީ އެއްވެސް ބަޔަކަށް އިސްވެ ހަނގުރާމަ ކުރާ ބައެއް ނޫންކަން. އެހެންވެ ދިވެހިރާއްޖޭގެ ސިފައިން އޭރުއްސުރެ ފަށައިގެން ވެސް މަސައްކަތް ކުރަމުން އައިސްފައިވަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢު ކުރުމުގަ. ދިވެހިރާއްޖެ އިސްލާމްވުމުގެ ކުރިންނާ އޭގެ ފަހުން ވެސް ދިވެހި ޤައުމުގެ މިނިވަންކަމުގެ ދިފާޢުގަ ދިވެހީންގެ ލަޝްކަރު ވަނީ ބޮޑެތި ހަނގުރާމަތަކެއްކޮށް ޤައުމު ދިފާޢުކޮށްދީފަ. މީލާދުން 1892 ވަނަ އަހަރު ނޫރައްދީން ބަންޑާރައިންގެ ރަސްކަމުގަ ސިފައިން މި ނަމުގަ ސަލާމަތީ އާ ހިދުމަތްތަކެއް ތައާރަފް ކުރެއްވިއިރުވެސް، ޤައުމުގެ ދިފާޢީ ލަޝްކަރުގެ ގޮތުގަ ހަނގު ބޭކަލުން ތިއްބެވި. ހެވިކަމާ، ސެރެމޯނިއަލް ޑިއުޓީތަކެއް އަދާކުރަމުން ދަނިކޮށް، އަމަން ބެލެހެއްޓުމާ ސަލާމަތީ ހިދުމަތުގެ ތެރެއަށް ސިފައިން ނެރުއްވީ މީލާދީން 1909 ވަނަ އަހަރު. އެއީ ކުލީ ސިފައިންގެ ގޮތުގަ ހަތިޔާރާއެކު ޕިޗޯރިން ރާއްޖެ ގެނެސްގެން ގެންނަން އުޅުނު ބަޣާވާތުގެ ހަބަރު ލިބިވަޑައިގަތުމާ ގުޅިގެން މާލޭގެ އަމަން ބެލެހެއްޓުމަށް. އޭގެ ފަހުން ޒަމާނާ އެއްގޮތަށް އަސްކަރީ ބައެއްގެ ގޮތުގަ ދިވެހި ސިފައިން ބައްޓަން ކުރައްވަން ފެއްޓެވީ، ސުމުއްވުލް އަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނަށް ދިވެހި ދައުލަތް ހިންގެވުމުގެ ބާރުތައް ލިބިވަޑައިގެންނެވުމުން ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދުވަސްވަރު. ސިފައިން އުފެދުނުއްސުރެ ފެށިގެން އަބަދު ސިފައިންނަކީ އަސްކަރީ ގޮތުން ތަމްރީނުތައް ހޯދަމުން ދިޔަ ބައެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ދެބައި ލަޝްކަރިން އޮތް އިރުގަވެސް، އޭރުގަވެސް އަޅުގަނޑުމެން ހެވިކަން ވަރަށް ވަރުގަދަޔަށް ފަރިތަކުރަމުން ގެންދިޔަކަން ތާރީހުން އެނގޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އަސްކަރީ ތަމްރީނުތައް ބައްޓަން ކުރަމުން އައިސް ދިވެހިރާއްޖޭން ބޭރުން އަސްކަރީ ތަމްރީނުތަކެއް އެންމެ ފުރަތަމަ ދިވެހި ސިފައިން ހޯދާފަ މިވަނީ ދެވަނަ ބޮޑު ހަނގުރާމައި ތެރޭގަ 1942 ވަނަ އަހަރު. އޭރުގަ ސިލޯނަށް ދިޔަ ގޮސް ހެދި ތަމްރީނުތައް ތެރޭގަ ސިފައިންގެ ތެރެއިން 13 ބޭކަލަކު ބައިވެރިވަޑައިގެންނެވި. އެ ބޭކަލުން ގޮސް ހެއްދެވި ތަމްރީނުތައް ތެރޭގަ ފޯރި މެރުމާ، ޑިއުޓީ މެރުން، އަދި އަތުބޮން އުކުމާ، ބަޑިޖެހުމާ، ފިސްތޯލަ ޖެހުމާ، މި ގޭސް މާސްކް އެޅުމާ، މިފަދަ އެތައް އަސްކަރީ ތަމްރީނުތަކެއް އެބޭފުޅުން ހެއްދެވި. އެބޭފުޅުން ތަމްރީނު ހައްދަވައިގެން މި ދިވެހިރާއްޖެ ވަޑައިގަތުމަށް ފަހުގަ ދިވެހި އަސްކަރިއްޔާ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައި. އެގޮތުން މި ހާއްސަ ގޮތެއްގަ މި ޝަރަފްގެ ހިނގާލުންތަކުގަ ބޭނުންކުރާ އިނގިރޭސި ކޮމާންޑްތަކަށް ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިކަން ތާރީހުން ފާހަގަކުރެވޭ. ދެވަނަ ބޮޑު ހަނގުރާމަޔާ ގުޅިގެން ދިވެހީންނަށް ކުރިމަތިލާން ޖެހުނު ބޮޑު ތަދުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަހަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ދިޔައީ އަންނަމުން. ޒަމާންވީ ރަސްކަމުގެ ނިޒާމު ދޫކޮށް، ބަދަލުވި ޖުމްހޫރިއްޔަތަށްފަހު އަނެއްކާވެސް އަލުން ރަސްކަމުގެ ނިޒާމަކަށް ރާއްޖެ ބަދަލުވި. މި ދުވަސްވަރު ދިވެހިރާއްޖޭގެ ސިޔާސީ އުދަރެހުގަ ނުފޫޒުގަދަ އެއް ބޭފުޅަކީ ސުމުއްވުލް އަމީރު އިބްރާހިމް ނާސިރު ރަންނަ ބަނޑޭރި ކިލެގެފާނު. އެ ބައެއްގެ ހިމާޔަތުގެ ދަށުގަ ދިވެހިރާއްޖެ އޮތް އިނގިރޭސިންގެ ސިޔާސަތުތަކާ ދެކޮޅަށް ތެދުވެވަޑައިގެން ގެންގުޅުއްވި ސިޔާސަތުތަކާއެކު އެމަނިކުފާނު ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރުކަމަށް ވަޑައިގެންނެވި. އިނގިރޭސީންގެ އަމަލުތައް ހުރި ގޮތުން އެބައިމީހުންގެ ހިމާޔަތުގެ ދަށުން ނެއްޓި، ދިވެހީންނަށް ފުރިހަމަ މިނިވަންކަން ހޯދުމަކީ އެ ހިނދަށް އެންމެ މުހިއްމު ޤައުމީ ވާޖިބު ކަމުގަ ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރު ދެކެވަޑައިގެންނެވި. މިގޮތުން ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރު ފެއްޓެވި މިނިވަންކަމުގެ ދަތުރުގަ ދިވެހި ސަރުކާރުގެ ސިޔާސަތު ނަގަހައްޓާ ދެމެހެއްޓުމުގަ އަދި ދިވެހި ރައްޔިތުން ކުރި ބުރަ މަސައްކަތުގަ އަމަލީ ގޮތުން ބައިވެރިވެ، ދިވެހި ސިފައިން ވަނީ ވަރަށް މަތިވެރި ޤުރުބާނީތަކެއް ވެފަ. ހުޅުލޭގަ ދިވެހިންގެ އަމިއްލަ ވައިގެ ބަނދަރެއް ހެދުމަށް ކުރި މަސައްކަތުގަޔާ، އިނގިރޭސިން އަޑީގަ ތިބެގެން ދިވެހިރާއްޖޭގެ އެންމެ ދެކުނުގެ ތިން އަތޮޅުގަ ވަކި ދައުލަތެއް އުފައްދާ އިއުލާންކުރި ބޮޑު ބަޣާވާތުގެ ކަންތައްތައް ނިމުމަކަށް ގެނެސް، ދިވެހިރާއްޖެ ބައިބައި ކޮށްލުމަށް ފުރުސަތު ނުދިނުމުގަ ދިވެހި ސިފައިން ވަނީ ވަރަށް ބުރަ މަސައްކަތްތަކެއްކޮށް، ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް ވެފަ. 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ދިވެހިރާއްޖެއަށް ފުރިހަމަ މިނިވަންކަން ހޯއްދަވާ ދެއްވާ، ބައިނަލްއަޤްވާމީ ދުނިޔެއާ ގުޅުންތައް ބަދަހި ކުރައްވާ، ޤައުމު ބިނާކުރެއްވުމުގެ މަސައްކަތް ސަރުކާރުން އާ ރޫހެއްގަ ފެއްޓެވި. މިގޮތުން ދިވެހި ސިފައިންގެ އަދަދު އިތުރު ކުރައްވާ، ދިވެހި ސިފައިންގެ ޒިންމާޔާ މަސްއޫލިއްޔަތުތައް ވެސް ފުޅާ ކުރެއްވި. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، ސިޔާދަތާ، އިސްތިޤްލާލް ދިފާޢުކުރުމުގެ އިތުރުން، ދާހިލީ އަމަން ބަލަހައްޓާ، ފުލުހުންގެ ހިދުމަތާ މަދަނީ ހިދުމަތެއްގެ ގޮތުގަ އަލިފާން ނިއްވުމުގެ ހިދުމަތްވެސް ސިފައިން ފޯރުކޮށްދޭ ހިދުމަތެއްގެ ގޮތުގަ ހަރުދަނާ ކުރެއްވި. އަދި ގައުމަށް ދިމާވާ ކޮންމެ ބޮޑު ކަމެއްގަ އެންމެ ކުރީސަފުގަ ހަރަކާތްތެރިވާ ބަޔަކީ ސިފައިން ކަމުގަ ހެއްދެވި. ސިފައިން ހިދުމަތް ކުރަމުން އައީ އަމިއްލަ ނަފްސަށްވުރެ ދިވެހި ޤައުމު އިސްކޮށްގެން. މާތް ﷲ ގަންދީ ކޮށްފާވާ މަތިވެރި ހުވާގެ މަތީގަ ދެމިތިބެ ސިފައިން ދައްކާދީފާ ވަނީ ސާބިތުކަމާ ހިތްވަރާ އަޒުމް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި، އިސްލާމް ދީނާއި، ދިވެހިރާއްޖެ ދިފާޢުކުރުމުގަ ތެދުވެރިކަމާ އަމާނާތްތެރިކަން މަތީގަ ދެމިހުރުމަށާއި، ދުޝްމިނުންނާ ބަޣާވާތްތެރިންގެ ކިބައިން ދިވެހި ދައުލަތް ސަލާމަތްކުރުމުގަ ހަށިގަނޑާ ފުރާނައިން ގުރުބާންވާން ޖެހިއްޖެ ހާލަތެއްގަ، ގުރުބާންވުމަށް ކެރިހުރެ، މާތް ﷲ ގަންދީ ހުވާކުރަން. ދިވެހި ސިފައިންގެ ހިތްތަކުގަ މާތްވެގެންވާ އިސްލާމް ދީނާ މި ލޮބުވެތި ވަޠަނަށްޓަކާ އޮތް ލޯތްބާ މި ޤައުމުގެ މިނިވަންކަން ދިފާޢުކުރުމުގެ ވަރުގަދަ އަޒުމް ފެނިގެންދިޔަ އެއް ހާދިސާއަކީ 1988 ނޮވެމްބަރު 3ގެ ޢުދުވާނީ ހަމަލާ. އަދުގެ ޒުވާން ޖީލަށް އެ ދުވަހުގެ އެ ބިރުވެރިކަމާ ނާމާންކަން އަދި ޤައުމުގެ މިނިވަންކަމަށް ކުރިމަތިވި ނުރައްކާތެރިކަން ތަޞައްވަރު ނުކުރެވިދާނެ. އެ ދުވަހަކީ ޒަމާނީ ހަތިޔާރާއެކު ދުޝްމަނުން މާލެއަރާ 19 ދިވެހިން ޝަހީދުކޮށްލި ހިތާމަވެރި ދުވަހެއް. އެއީ މާލެއަރާ ކުއްލިއަކަށް ސިފައިންގެ މަރުކަޒަށް ހަމަލާދީ، ސިފައިންގެ މަރުކަޒު ހިފުމަށް މަސައްކަތްކުރި ބިރުވެރި ދުވަހެއް. އެ ކުއްލި ހަމަލާއިން އެންމެ ފުރަތަމަ ރައްދު ދިނީ، ސިފައިންގެ މަރުކަޒުގެ މައި ގޭޓުގެ ޑިއުޓީގަ ހުންނެވި އެންމެ 20 އަހަރުގެ ޒުވާނެއް ކަމުގަވާ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް. އޭނާ ޝަހީދުވެގެން ދިޔައީ، ދިވެހި ސިފައިންނަށް ދުޝްމަނުންގެ އަތްދަށުން ޤައުމު ސަލާމަތްކުރުމަށް ދިފާޢީ މަގާމްތަކަށް ނުކުތުމަށް ފުރުޞަތު ހޯދާދީފަ. Salute to the front. Salute. އެ ދުވަހަކީ ދުޝްމަނުން ޖަހަމުންދިޔަ ވަޒަންތަކުގެ ކުރިމައްޗަށް ހިތްވަރުގަދަ ދިވެހި ސިފައިން އަޒުމާ ހިތްވަރާއެކު ދީނާ ޤައުމަށްޓަކާ ނިކުތް ދުވަހެއް. ދިވެހިންގެ މިނިވަންކަމުގެ އައްޑަނައެއް ގޮތުގަ ދިވެހި ސިފައިން އެދުވަހު ކުރި ހިތްވަރުގަދަ ޖިހާދުގަ ސިފައިންގެ ތެރެއިން އަށް ބޭކަލަކު ޝަހީދުވި. އަދި ގިނަ އަދަދެއްގެ ސިފައިން ޒަޚަމްވި. ދިވެހި ބިމުގެ ޝަރަފަށްޓަކާ މާތްވި ދީނާ. ޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ޔާދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ. ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާއަށްފަހު، ދިފާއީ ގޮތުން ދިވެހި އަސްކަރިއްޔާ ވަރުގަދަކޮށް، ޤާބިލްކަން އިތުރުކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ދިވެހި އަސްކަރިއްޔާއިން އައީ ކުރަމުން. އިންސާނީ ވަސީލަތާ އިންފްރާސްޓްރަކްޗާ ބިނާކޮށް، ތަރައްގީކުރުމުގެ މަސައްކަތް ސިފައިން ކުރީ، ކަމާބެހޭ ދިރާސާތައްކޮށް، ޕްލޭން ކޮށްގެން. އޭރު ފެނުނު ބަދަލުތަކާއެކު، ދިވެހި އަސްކަރިއްޔާއިން މިހާރު މިވަނީ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހާސިލްކޮށްފަ. 3 ނޮވެމްބަރު 1988ގަ ދިވެހިރާއްޖެ ކުރިމަތި އުދުވާނީ ހަމަލާގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢު ކުރުމުގަ ދިވެހި ސިފައިން މިވަނީ ވަރުގަދަ ހަނގުރާމައެއްކޮށްފަ، މަތިވެރި ގުރުބާނީތަކެއް ކޮށްފަ. މި ގުރުބާނީތަކުން ދިވެހިރާއްޖޭގެ މިނިވަންކަން ކަށަވަރު ކުރުމުގެ ޔަގީންކަން ދިވެހި ސިފައިން މިވަނީ ރައްޔިތުންނަށް ދީފަ. އާދެ، 3 ނޮވެމްބަރު 1988އަށް ފަހު ދިވެހި ސިފައިންނަކީ ވެސް ހަނގުރާމައަށް ފަރިތަ، ހަނގުރާމަ ކުރަން ދަންނަ ބައެއް ގޮތުގަ އިތުރަށް ތަމްރީނު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ފެށި. އޭގެ ނަތީޖާއަކީ އެއްގަމުގެ އަސްކަރީ ނިޒާމެއްގެ މައްޗަށް ދިވެހި ސިފައިން ވެސް ބައްޓަންވެ ހިންގަން ފެށިގެން އައިސްފައިވާ ވުން. ހަމަ އެއާ އެކު އެކީގަހެން 1 ޖެނުއަރީ 1980ގަ އުފެދުނު ކޯސްޓް ގާޑުގެ ހިދްމަތްތައް ފުޅާކުރުމުގެ މަސައްކަތް އެއަށްފަހު ފެށިގެން އައި. ވަކިން ހާއްސަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ ގާބިލް ބައެއް ގޮތުގަ ކަށަވަރުކުރުމަށްޓަކާ ކުރެވެން ފެށި މަސައްކަތް. އެގޮތުން އިތުރު އުޅަނދުފަހަރު ހޯދުމަށްފަހު ދިވެހިރާއްޖޭގެ ސަރަހައްދާ، ދިވެހިރާއްޖޭގެ ހާއްސަ އިގްތިސޯދީ ސަރަހައްދު ބެލެހެއްޓުމުގެ ގާބިލްކަން ދިވެހި ސިފައިންނަށް ހޯދުމަށްޓަކާ އޭރުގެ ލީޑަޝިޕުން މަސައްކަތްތަކެއް ފެށި. އެއާ އެކު އެކީގަހެން ދިވެހިރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ވެސް ހަމަ ކުރެވެން ފެށި. ދިވެހި އަސްކަރިއްޔާ ޒަމާނާ އެއްގޮތަށް ބައްޓަންކޮށް، ތަރައްގީ ކުރުމަކީ ދިވެހީންގެ އެންމެ މަތީ މަސްލަހަތާ ގުޅިފައިވާ ކަމެއް. މިއީ ދިވެހީންގެ މިނިވަންކަމާ، ސިޔާދަތާ، އިސްތިގްލާލާ ގުޅިފައިވާ ކަމެއް. ސިފައިންގެ ހިދުމަތަށް ގެނެވޭ ކޮންމެ ކުރިއެރުމަކާ ތަރައްގީއަކީ ދިވެހީންނަށް ލިބިދެވޭ ހިތްހަމަޖެހުމެއް. ދިވެހި އަސްކަރިއްޔާ ތަފާތު ސަރވިސްތަކާ، ކޮމާންޑްތަކާ، ޔުނިޓްތަކުގެ މައްޗަށް ތަރުތީބުވެފައި ވިޔަސް، ދިވެހި ސިފައިންގެ މިޝަންއަކީ އެއް މިޝަންއެއް. މަގްސަދަކީ އެއް މަގްސަދެއް. ދިވެހިރާއްޖެއަކީ ކަނޑުގެ ޤައުމެއް. މި ޤައުމުގެ 99.7 އިންސައްތައަކީ ކަނޑުގެ ސަރަހައްދު. މި ރާއްޖޭގެ ސަރަހައްދު ނުވަތަ މި ރާއްޖޭގެ އިން ވަކިކުރެވިފައި ވަނީ ކަނޑުމަގުން. މި ޖަޒީރާ ރާއްޖޭގެ އިޤްތިޞާދުގެ ބިންގަލަކީ ރާއްޖޭގެ ކަނޑުފަޅުތައް. މި ސަބަބުތަކަށްޓަކާ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ މުހިއްމުކަން ވަނީ ވަރަށް ބޮޑުވެފަ. ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބުނުއިރު، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ލޭނާރުގެ ގޮތުގައި މަސްވެރިކަމަށް އޮތް އެންމެ ބޮޑު ބިރަކީ، ބޭރުގެ މަސްވެރިން ޖެހިލުމެއް ނެތި ދިވެހި މަސްކަނޑުތަކުން މަސްވެރިކަން ކުރަމުން ގެންދިޔުން. މިކަން ހުއްޓުވުމަށް އެކި ގޮތްގޮތުން ކުރެވުނު މަސައްކަތްތަކަށްފަހު، ޒަމާނީ އާ ވިސްނުންތަކަކާއެކު، ދިވެހި އަސްކަރިއްޔާގަ ކޯސްޓް ގާޑުގެ ހިދުމަތް 1980 ވަނަ އަހަރު ފެއްޓެވި. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް ޙިމާޔަތް ކުރުމުގެ އެންމެ އިސް ދައުރު އަދާކުރާ ފަރާތަކީ ކޯސްޓް ގާޑް. ދިވެހިރާއްޖޭގެ ސަރަހައްދު ޙިމާޔަތްކޮށް ބެލެހެއްޓުމާ، ދިވެހިރާއްޖޭގެ މަސްކަނޑުތައް ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށް ބެލެހެއްޓުމާ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ހާލުގަ ޖެހޭ މީހުން ހޯދާ ސަލާމަތް ކުރުމުގެ މުހިއްމު ދައުރު އަދާކުރަމުންދަނީ ކޯސްޓް ގާޑު. އަދި ދިވެހިރާއްޖެއަކީ ޖަޒީރާތަކެއްގެ މައްޗަށް އެކުލެވޭ ރަށްތަކެއް ހިމެނޭ ގައުމަކަށް ވެފަ، ރައްޔިތުންނަށް ދިމާވާ ބޮޑެތި ކަންކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، ސީ އެމްބިއުލެންސްގެ ޚިދްމަތް ފޯރުކޮށްދިނުމަކީ ވެސް މިއަދު ސިފައިންގެ ކޯސްޓް ގާޑުގެ ފަރާތުން ކުރަމުންދާ ކަމެއް. ކޯސްޓް ގާޑަކީ ސިފައިންގެ އެންމެ ގިނަ އަދަދަކަށް އެއްދިމާލެއްގަ މީހުން ތަމްރީން ކުރެވިފައިވާ، އަދި އެންމެ އަގުބޮޑެތި ވަސީލަތް ގާއިމް ކުރެވިފައިވާ ޔުނިޓް. ދިވެހި އަސްކަރިއްޔާގެ ކޯސްޓް ގާޑުގެ ޒިންމާއަކީ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ދިފާޢުކުރުމާ، ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް ބެލެހެއްޓުމާ، މެރިޓައިމް ކްރިޓިކަލް އިންފްރާސްޓްރަކްޗާ ހިމާޔަތްކޮށް ބެލެހެއްޓުމުގެ އިތުރުން، ކަނޑުމަތީގަ ހާލުގަ ޖެހޭ މީހުންނާ މުދާ ސަލާމަތްކުރުން. ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ކޮންވެންޝަނަލް ނޭވީއަކުން އަދާކުރަންޖެހޭ ދައުރާ، ދިވެހިރާއްޖޭގެ މެރިޓައިމް ސިވިލް ޑިފެންސް އަދި ކަނޑުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ މަސްއޫލިއްޔަތު ޤާނޫނަކުން ހަވާލުކޮށްފައިވާ ފަރާތަކީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ކޯސްޓް ގާޑް. ދިވެހި އަސްކަރިއްޔާގެ ކަނޑުގެ ބާރަކީ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބޭނުންކޮށްގެން ހިންގަން މަސައްކަތްކުރާ ޣައިރު ޤާނޫނީ އަމަލުތައް ހުއްޓުވުމުގެ ފުރިހަމަ ޤާބިލްކަން ލިބިފައިވާ ބާރެއް. މި އޮޕަރޭޝަންގަ ކޯސްޓް ގާޑް ޝިޕް ހުރަވީގެ މިޝަންއަކީ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް ޤާނޫނާ ޚިލާފަށް ވަދެ، ހަތިޔާރާއެކު ހަރަކާތްތެރިވަމުންދާ ބޭރުގެ ނުރައްކާތެރި އުޅަނދު އިންޓަސެޕްޓްކޮށް، ނައްތާލާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދިފާޢުކުރުން. MCS 5, start three main engines. ކޯސްޓް ގާޑަކީ ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ ދިފާއީ އައްޑަނަ. ދިވެހިރާއްޖޭގެ މާސިންގާ ކަނޑުގެ ހިމާޔަތުގަ ފާރަވެރިވެ، ދިވެހި ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން ލިބިފައިވާ ކަނޑުގެ ބާރު. މި ކަނޑު ހުރަސްކޮށް، އެއްވެސް ބާވަތެއްގެ އުދުވާނީ ހަމަލައެއް ދިވެހި ފަސްގަނޑާ ހަމަޔަށް އަންނާނެ ފުރުސަތެއް ދީގެން ނުވާނެ. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު 2024 ވަނަ އަހަރުގެ ނަޞްރުގެ ދުވަހު ވަނީ އެމްއެންޑީއެފް ކޯސްޓް ގާޑްގެ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން ތަޢާރަފްކޮށްދެއްވާފަ. ހާއްސަ ތަމްރީނުތަކެއް ދީގެން އެލީޓް މެރިޓައިމް ޔުނިޓެއްގެ ގޮތުގަ ތަޢާރަފްކުރެއްވި ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންއަކީ މެރިޓައިމް ޑޮމެއިންގަ ރެޕިޑް ރެސްޕޮންސާ މުހިއްމު އޮޕަރޭޝަންތަކަށް ހާއްސަ ޔުނިޓެއް. ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ދިގު ތާރީހުގަ ރާއްޖެ ދިފާއުކުރުމުގެ އެންމެ ގިނަ ހަނގުރާމަތަކެއް ކޮށްފަ ވަނީ ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް ފުރަ މާލެ ދިފާއުކުރުމަށް. ކުރީ ޒަމާނުގަ މާލޭގެ ބުރުޒުތަކުގަ ގާއިމުވެފަ ތިބި ބޮޑު ބަޑިތަކުން މާލެ ދިފާއުކުރުމަށް ދުޝްމަނުންނާ ދެކޮޅަށް ޖިހާދު ކުރި ހިތްވަރުގަދަ އެއްގަމު ސިފައިންގެ ބާރުތައް މިއަދު މި ތަމްސީލް ކުރަނީ ދިވެހި އަސްކަރިއްޔާގެ މެރިން ކޯ. މެރިން ކޯއަކީ ދިވެހި އަސްކަރިއްޔާގެ ކޮމްބެޓް އެންޑް މެނޫވަ ފޯސްތަކުގެ ތެރެއިން އެމްޕީބީއެސް ބާރެއް. ދިވެހި އަސްކަރިއްޔާގެ އެއްގަމު ބާރަކީ މެރިޓައިމް ލޭންޑް ޑޮމެއިންގަ އޮޕަރޭޓް ކުރުމުގެ ޤާބިލްކަން ހުރި ޑިޕްލޮއެބަލް ބާރެއް. މެރިން ކޯއަކީ ދިވެހި އަސްކަރިއްޔާގެ އެއްގަމުގެ ބާރު. ސިފައިންގެ އަސްކަރީ އޮޕަރޭޝަންތަކުގެ ތެރޭގަ ހިމެނޭ އެއްގަމާ އެމްފިބިއަސް އޮޕަރޭޝަންތައް ހިންގަނީ މެރިން ކޯއިން. މެރިން ކޯގެ މައިގަނޑު ޒިންމާތަކުގެ ތެރޭގަ ހިމެނެނީ ދިވެހިރާއްޖޭގެ ބިމުގެ ސަރަހައްދު ހިމާޔަތްކޮށް، ރައްކާތެރިކޮށް ބެލެހެއްޓުމާ، ދިވެހިރާއްޖޭގެ ކީ އިންފްރާސްޓްރަކްޗަރތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމާ، ދިމާވާ ނުރައްކާތެރި ހާލަތްތަކުގަ ރައްޔިތުން ހިމާޔަތްކޮށް ބެލެހެއްޓުން. ދުނިޔެއަށް އަންނަމުންދާ އަވަސް ބަދަލުތަކާއެކު ދުނިޔޭގެ ސަލާމަތީ ވެއްޓަށްވެސް އަންނަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން. ކޮންމެ ގައުމަކުންވެސް އެ ޤައުމެއްގެ މަސްލަހަތު ކުރިއަށް ނެރޭއިރު، ހަނގުރާމަތަކާ، ދެކޮޅުވެރި އަސްކަރީ ހަރަކާތްތަކާ، ބޮޑެތި ލޭއޮހޮރުވުންތައް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ދަނީ ފެންނަމުން. އަދި ނިރުބަވެރި ޖަމާއަތްތަކުން ބިރުވެރި އަދި ނުރައްކާތެރި ހަރަކާތްތައް ދަނީ ހިންގަމުން. މުޅި ދުނިޔެއަށްވެސް މިއީ ކުރިމަތިވެފައިވާ ސަލާމަތީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދިވެހި އަސްކަރިއްޔާއިން އަބަދުވެސް ދަނީ ޤައުމީ ސަލާމަތަށް ހުރި ގޮންޖެހުންތައް ދެނެގަނެ، ދިވެހިންނާ ދިވެހިރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށް ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން. ދިވެހި ސިފައިން ތިބީ ޤައުމަށް ކުރިމަތިވެދާނެ ކޮންމެ ނުރައްކަލަކަށް ފިސާރި ރަނގަޅަށް ތައްޔާރުވެގެން. ދިވެހިރާއްޖެއަށް ކުރިމަތިވެދާނެ ކޮންމެ ނުރައްކަލަކަށް އަޅުގަނޑުމެން ސިފައިން މިތިބީ ތައްޔާރަށް. ދުނިޔޭގެ މަސްރަހަށް ދިމާވާ ނުރައްކާތައް ދެނެގަނެ، އަޅުގަނޑުމެންގެ ޓްރޭނިންގެ މަރުކަޒުތަކުގަ މިހާރު މިދަނީ ތަމްރީންތައް ހަދަމުން. ދުނިޔޭގެ އެންމެ ކުރިއަރާފަ އަސްކަރިއްޔާތަކާ އެކު އަޅުގަނޑުމެން ތަމްރީންތައް ހަދަމުން މި ގެންދަނީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ދިފާއުގަ އަޅުގަނޑުމެން ސިފައިން އަބަދުވެސް ތިބޭނީ ފުރިހަމައަށް ތައްޔާރަށްކަން ރައްޔިތުންނަށް ޔަގީންކޮށްދެން. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، ސިޔާދަތާ، އިސްތިޤްލާލް ދިފާޢުކޮށް، މި ޤައުމުގެ ޞުލްޙަ މަސަލަސްކަން ދެމެހެއްޓުމަށާ، ރައްޔިތުންނަށް ދިމާވާ ބޮޑެތި ކަންތައްތަކުގަ ރައްޔިތުންނާ ގާތުން އެހީތެރިވުމަށް ދިވެހި ސިފައިންގެ އެއްގަމުގެ ލަޝްކަރު ކަމުގަވާ މެރިން ކޯ ވަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ރުކުރުވާލެވިފަ. މެރިން ކޯގެ އައިކަން ކަމުގަވާ އުތީމު މަހާރަދުންގެ މަތިވެރި ޖިހާދުން އިބްރަތް ލިބިގަނެ، އެ ޖިހާދުގެ މަތިވެރި ޒިކުރާ އާކުރަމުން، ދިވެހި އަސްކަރިއްޔާގެ އެއްގަމުގެ ބާރު ކުރިޔަށްދަނީ، ހަވާލުކުރެވޭ ކޮންމެ މިޝަންއެއް ހާސިލް ކުރުމުގެ ވަރުގަދަ އަޒުމުގަ. މެރިންސާ، މެރިންސް ތެރޭގަ ހިމެނޭ އެލީޓް ޔުނިޓެއް ކަމަށްވާ ސްޕެޝަލް އޮޕަރޭޝަން ގްރޫޕްގެ ހިތްވަރުގަދަ ހުޝިޔާރު ސިފައިންގެ ވެސް އެންމެ ވަރުގަދަ އަޒުމަކީ، އެއްވެސް ފަސްޖެހުމެއް ނެތި މި ލޮބުވެތި ވަޠަނާ، ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރު ފަޚުރުވެރިވާ ލަޝްކަރެއް ގޮތުގަ ސާބިތުވެ ދެމިތިބުން. ޤައުމަށް ކުރިމަތިވާ ޤުދުރަތީ ހާދިސާތަކާ ބޮޑެތި ކާރިސާތައް ކުރިމަތިވާ ކޮންމެ ދަނޑިވަޅެއްގަވެސް ދިވެހި ސިފައިން ދައްކާދީފާ ވަނީ ވަރަށް ފުރިހަމަ މިސާލެއް. ބޮޑު ރޯގާގެ ދުވަސްވަރުގަޔާ، ޝިގެއްލާޔާ، އިންފްލުއެންޒާގެ ދުވަސްވަރުވެސް ސިފައިން ވަނީ ސިފައިންގެ އާއިލާތައް ދޫކޮށް، ރައްޔިތުންގެ ހިދުމަތަށް ނުކުމެފަ. 2019 ވަނަ އަހަރު މުޅި ދުނިޔެ ކުރިމަތިވި ކޮވިޑް 19ގެ އާލަމީ ވަބާގާވެސް ދިވެހި ސިފައިން ދައްކާދިނީ އިޚްލާޞްތެރިކަމާ ވަފާތެރިކަން. އަމިއްލަ ފުރާނަޔަށް ނުރައްކާކޮށް، އެތައް ހާލަތެއްގަ އަމިއްލަ އާއިލާތައް ދޫކޮށް، ދިވެހި ސިފައިން މަސައްކަތްކުރީ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ. ދިވެހި ދައުލަތުގެ ކަމާބެހޭ އެހެނިހެން މުއައްސަސާތަކާ ގުޅިގެން އެންމެ ކުރީ ސަފުގަ އޭރު ސިފައިން ކުރި އަގުހުރި ޤައުމީ ހިދުމަތަކީ ނަމޫނާ ހިދުމަތެއް. ދިވެހި އަސްކަރިއްޔާގަ ކަނޑުގެ ބާރާ، އެއްގަމުގެ ބާރުގެ އިތުރުން، ދިވެހި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ، ދިވެހި އަސްކަރިއްޔާއަކީ އެއްގަމާ ކަނޑާ ވައިގެ މަގުން އަމިއްލަ ޤައުމު އަމިއްލައަށް ދިފާޢުކުރުމުގެ ޤާބިލްކަން ހުރި އަސްކަރިއްޔާއަކަށް ހެއްދެވުމަށްޓަކާ ވައިގެ ބާރު އުފައްދަވާފަ. ދިވެހި އަސްކަރިއްޔާގަ ވައިގެ ދިފާޢުއަށް ޒިންމާވާ ކޮމްބެޓް އެންޑް މެނޫވާ ފޯސްއެއްގެ ގޮތުގަ އެމްއެންޑީއެފް އެއާކޯ 2024 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ 15 ވަނަ ދުވަހު އުފެއްދެވުމަކީ ދިފާޢީ ރޮނގުން އެޅުއްވި ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް. ދިވެހި އަސްކަރިއްޔާގަ ވައިގެ ބާރު އުފައްދަވާ ދިވެހި ސިފައިންގެ ހިދުމަތަށް މުޅިން އަލަށް ސްޓޭޓް އޮފް ދަ އާޓް އަންމޭންޑް އޭރިއަލް ވެހިކަލް، ޔޫއޭވީ، ތައާރަފް ކޮށްދެއްވުމުން، 24 ގަޑިއިރު ދިވެހި ރާއްޖޭގެ ބިޔަ ކަނޑުގެ ސަރަހައްދާ ވައިގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ ޤާބިލްކަން ދިވެހި އަސްކަރިއްޔާ މިއަދު ވަނީ ލިބިގެން ގޮސްފަ. އެމްއެންޑީއެފްގަ ވައިގެ ބާރެއް އޮތުމަކީ ދިވެހި ސިފައިން އަބަދުވެސް ކުރަމުން އައި އުއްމީދެއް. މިހާރު އެއާކޯ ވުޖޫދުވެގެން މިހާ ހިސާބަށް އައި މިވީ ކުޑަ ދުވަސްކޮޅުގަ އަޅުގަނޑުމެން މިހާރުވެސް މިވަނީ ވަރަށް ގިނަ ކާމިޔާބު އޮޕަރޭޝަންސްތަކެއް ކުރިއަށް ގެންގޮސްފަ. އަދި ކުރިމަގުގަ އެއާކޯގެ ގާބިލްކަން އިތުރުކުރުމަށްޓަކާ މިހާރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަގީގަތުގަ ކުރެވެމުން އެބަދޭ. އަޅުގަނޑުމެންގެ އެއާ ސްކޮޑްރަންތައް ގާއިމް ކުރުމަށްޓަކާ ރާއްޖޭގެ އުތުރާ ދެކުނުގަ މިހާރު މިދަނީ އިންފްރާސްޓްރަކްޗާ ބިނާކުރުމުގެ މަސައްކަތްތައް ކުރަމުން. އަދި އަޅުގަނޑުމެންގެ އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރުމަށާ، އަދި މިހާރު އަޅުގަނޑުމެން މި ބޭނުން ކުރަމުން މިދާ ޔޫއޭވީސްގެ އިތުރުން އިތުރު ޕްލެޓްފޯމްތައް ހޯދުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އާދެ، އެއާކޯ އެމްއެންޑީއެފްގަ ވުޖޫދުވެގެން މިހާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ މިވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކުރިން މި ދިމާވަމުން އައި ގޮންޖެހުންތަކަށް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔަ ވަރަށް ބޮޑު ފައިދާއެއް ގޮތުގަ އަދި އަޅުގަނޑުމެން ހިންގާ އެކި އެކި އޮޕަރޭޝަންސްތަކުގަ ފުރިހަމަޔަށް ވަރަށް ކާމިޔާބު ކަމާއެކީގަ އަވަސް ގޮތުގަ ހިންގުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ލިބިގެން ދިޔަ. އަދި އަޅުގަނޑުމެން އެމްއެންޑީއެފްގެ ގާބިލްކަން ކުރިޔާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ޝަރަފްވެރި ދިވެހީންގެ އިޤްތިޞާދީ ލޭނާރާ ގުޅިފައިވާ ކަނޑުފަޅުތަކާ، އެ ކަނޑުފަޅުތަކުން ނަފާ ހޯދައިގެން ދިރިއުޅެމުންދާ އަބުރުވެރި ހިންމަތްތެރި ދިވެހި ދަރީންގެ ސަލާމަތާ ރައްކާތެރިކަން މިއަދު މިވަނީ އެންމެ ޒަމާނީ ވަސީލަތްތަކާއެކު ކަށަވަރު ކުރެވިފަ. ހަމަ އެއާއެކު މިއީ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ވެށި ބޭނުންކޮށްގެން ކުށްކުރާ ފަރާތްތައް ހުއްޓުވުމަށާ، ހާލުގަ ޖެހޭ އުޅަނދުފަހަރާ ގެއްލޭ މީހުން ހޯދުމުގަ ދިވެހި އަސްކަރިއްޔާ ލިބިގެން ގޮސްފައިވާ ވަރަށް މުހިއްމު ޤާބިލް ކަމެއް. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީންނާ ސިފައިން ގާނޫނު ދިވެހި ސިފައިންނަށް މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތު އަދާކުރުމަށްޓަކާ ރެޔާ ދުވާލު 24 ގަޑިއިރު ދިވެހި އަސްކަރިއްޔާގެ ވައިގެ ބާރުން ދަނީ ދިވެހި ވައިގެ ސަރަހައްދު ބަލަހައްޓަމުން. ރާއްޖޭގެ 99.7 އިންސައްތައަކީ ކަނޑުގެ ސަރަހައްދު. މި ބިޔަ ބޮޑު ކަނޑުގެ ސަރަހައްދުގަ ހިނގަމުންދާ ޣައިރު ގާނޫނީ އަމަލުތައް ހުއްޓުވުމަކީ ސިފައިންނަށް މިހާތަނަށް ދިމާވެފައި އެންމެ ބޮޑު އެއް ގޮންޖެހުން. އަދި ގައުމީ ސަލާމަތަށް ވަރަށް ބޮޑު ނުރައްކަލެއް. ނަމަވެސް، ދިވެހި އަސްކަރިއްޔާއަށް ޔޫއޭވީ ތައާރަފް ކުރި ހިސާބުން ފެށިގެން މި މަސައްކަތް ވަނީ ވަރަށް ބޮޑު ތަނުން ފަސޭހަވެގެން ގޮއްސަ. މިހާރު ދިވެހި އަސްކަރިއްޔާގެ ހުރިހާ ބާރެއް ގުޅިގެން އަޅުގަނޑުމެންނަށް ކޮމަން އޮޕަރޭޝަނަލް ޕިކްޗާއެއް އެބަ ލިބޭ. ނެޓްވޯކް އަދި ސެންސަ ފިއުޝަން ބޭނުންކޮށްގެން ޔޫއޭވީތަކުން ލިބޭ އިންޓެލިޖެންސް، ސަރވެލެންސް އަދި ރެކޮނަސެންސް، އައިއެސްއާރް ޑާޓާއާ މެރިޓައިމް ޕްލެޓްފޯމްތަކުން ލިބޭ ޑާޓާ އަދި ސެޓެލައިޓް އިމޭޖަރީ އަދި އެހެން މެރިޓައިމް ޑޮމެއިން އެވެއާނެސް ޕްލެޓްފޯމްތަކުން ލިބޭ ޑާޓާތައް ފިއުޒް ކުރެވި، އަޅުގަނޑުމެންނަށް ކޮމަން އޮޕަރޭޝަނަލް ޕިކްޗާ ލިބޭ. އަދި މި ރާއްޖޭގެ ސަރަހައްދުގަ ހިނގަމުންދާ ކަންކަން ވަގުތުން ވަގުތަށް ރިއަލް ޓައިމްގަ މޮނިޓާ ކުރެމުން ގެންދެވޭ. އަމިއްލަ ފުރާނަ ނުރައްކަލަށް ހުށައެޅޭ އެތައް ހާލަތެއް ކުރިމަތިވާ އެއް ހިދުމަތަކީ ސިފައިން ދެމުންދާ އަލިފާން ނިއްވުމުގެ ހިދުމަތް. އެމްއެންޑީއެފް ފަޔަ އެންޑް ރެސްކިއު ސަރވިސްއަކީ މަދަނީ ދިފާއީ ހިދުމަތް ފޯރުކޮށްދިނުމަށް އުފައްދާފައިވާ ވަރަށް އަގުހުރި ހިދުމަތެއް. ފަޔަ އެންޑް ރެސްކިއު ސަރވިސް ހިދުމަތަކީ ސިފައިން ގާނޫނު 1/2008ގެ 7 ވަނަ މާއްދާގެ ދަށުން ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރު އަދި އެމްއެންޑީއެފްއާ ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތެއް. މިދެންނެވި މާއްދާގެ ރާގެ ދަށުން ރާއްޖޭގައި ހިނގާ ގުދުރަތީ ކާރިސާތަކާ އަދި އެހެނިހެން ނުރައްކާތެރި ހާދިސާތަކުގައި ރައްޔިތުންގެ މުދަލާ ފުރާނަ ސަލާމަތްކުރުމުގައި ފަޔަ އެންޑް ރެސްކިއު ސަރވިސް މިދަނީ ވަރަށް އިސް ދައުރެއް އަދާކުރަމުން. ހަމަ އެއާއެކު މި މާއްދާގެ ބާގެ ދަށުން ދިވެހިރާއްޖޭގައި އަލިފާން ނިއްވުމުގެ ހިދުމަތްދީ، އަލިފާނުގެ ހާދިސާތަކުގައި ރައްޔިތުން މުދަލާ ފުރާނަ ސަލާމަތްކުރުމުގެ ގާނޫނީ ޒިންމާ ހަވާލުކުރެވިފައިވާ ފަރާތަކީ ވެސް އެމްއެންޑީއެފްގެ ފަޔަ އެންޑް ރެސްކިއު ސަރވިސް. މައިގަނޑު ގޮތެއްގައި ފަޔަ އެންޑް ރެސްކިއު ސަރވިސްއިން މަސައްކަތް ކުރަމުން މިދަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރުގެ މިޝަން ހާސިލް ކުރުމަށްޓަކާ، ރާއްޖޭގެ އެއްގަމާ ކަނޑުގަ ހިނގާ އަލިފާނުގެ ހާދިސާތަކާ އަދި އެއްގަމުގަ ހިނގާ ގުދުރަތީ ކާރިސާތަކުގަ ރައްޔިތުންގެ މުދަލާ ފުރާނަ ސަލާމަތް ކުރުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރަމުން. މީގެ އިތުރުން ޓެކްނިކަލް ރެސްކިއުގެ ހިދުމަތާ އަދި ހަޒާޑަސް މެޓީރިއަލްއާ ގުޅުންހުރި ހާދިސާތަކުގައި ވެސް އެންމެ އިސް ސަފުގައި ހަރަކާތްތެރިވެ، ރައްޔިތުންނަށް ހިދުމަތްކޮށްދޭ ފަރާތަކީ ފަޔަ އެންޑް ރެސްކިއު ސަރވިސް. އަލިފާން ނިއްވުމުގެ ހިދުމަތްތަކުގެ އިތުރުން، ގުދުރަތީ ކާރިސާތަކާ ފެންބޮޑުވުމުގެ ހާދިސާތަކުން ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށް ފަޔަ ފައިޓަރުން ރެޔާ ދުވާލު ކުރަމުންދަނީ ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް. އަލިފާނުގެ ގަދަ ހޫނާ ވިހަ ދުންތަކުގެ ތެރޭގަ ހިދުމަތް ދެމުންދާ ދިވެހި އަސްކަރިއްޔާގެ ފަޔަ ފައިޓަރުންނަކީ ޒަމާނީ ތައުލީމާ، ތަމްރީނާ، ފަހުގެ ވަސީލަތްތަކާއެކު ހިދުމަތް ދެމުންދާ ޤާބިލް ބައެއް. އައްސަލާމު ޢަލައިކުމް. Fire Rescue Service Control Room. All three, all three, all three, fire incident. ޤައުމީ ސަލާމަތަށް ކުރިމަތިވެދާނެ ނުރައްކާތަކުން ދިވެހި ޤައުމު ދިފާޢުކުރުމަށް ދިވެހި އަސްކަރިއްޔާގަ އެންމެ ހާއްސަ އަދި އެންމެ ހިރާސްތައް އެކުލެވޭ ތަމްރީނުތައް ހަދާ އެންމެ އެލީޓް ފޯސަކީ ސްޕެޝަލް ފޯސަސް. މިއީ ނިރުބަވެރިންގެ އަމަލުތައް ހުއްޓުވާ، ރަހީނުން ސަލާމަތްކޮށް، ދުޝްމަނުންނާ ދެކޮޅަށް ސިއްރު އޮޕަރޭޝަންތައް ހިންގާ، އަދި ވީވީއައިޕީންނަށް އެންމެ މަތީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމުގެ ޤާބިލްކަން ލިބިފައިވާ ހުޝިޔާރު ޤާބިލް ފައުޖެއް. މިއީ ޖިސްމާނީ ގޮތުންނާ، ނަފްސާނީ ގޮތުންނާ، ހުނަރުވެރިކަމުގެ ގޮތުން އެންމެ މަތީ ފެންވަރުގެ ތަމްރީން ލިއްބައިދީފައިވާ ޤައުމީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ހާއްސަ ފައުޖެއް. Bravo in position. Delta in position. 2 Tango near gate. Taking Tango 2 on your count. Tango 1, lock, 3, 2, 1. ދިވެހި އަސްކަރިއްޔާގެ އެންމެ އަގުބޮޑު ރައުސްމާލަކީ ހަރުދަނާ އުސޫލުތަކަކާ ނިޒާމްތަކެއްގެ މައްޗަށް ބިނާކޮށް ތަރައްގީކޮށްފައިވާ ވަރުގަދަ އިންސާނީ ވަސީލަތް. ދީނާ ޤައުމުދެކެ ލޯބިވާ ހަރުދަނާ ގިޔަމްތަކެއްގެ މައްޗަށް ބިނާވެފައިވާ އަސްކަރީ ވަރުގަދަ ޝަޚްޞިއްޔަތެއް ބިނާކުރެވެނީ، ފުރާނަޔަށް ނުރައްކާތެރިކަން އޮންނަ ވަރަށް ވަރުގަދަ ތަމްރީނުތަކެއް ހަދައިގެން. މިފަދަ ތަމްރީނުތައް ހަދައިގެން ހިދުމަތްދޭ އެއްބަޔަކީ ހަށިފާރަވެރިން. ރާއްޖޭގެ އިއްޒަތްތެރިންނާ ރާއްޖެއަށް ޒިޔާރަތްކުރައްވާ އިއްޒަތްތެރިންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށް، އެ ބޭފުޅުންނަށް ބޭނުންވާ ހިމާޔަތާ ރައްކާތެރިކަން ދޭ ބަޔަކީ އެމްއެންޑީއެފްގެ ސްޕެޝަލް ޕްރޮޓެކްޝަން ސަރވިސް. ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދިފާޢީ ތަޞައްވުރަކީ، ދިވެހި ސިފައިންނަކީ ދިވެހި ސިފައިންގެ ޒިންމާޔާ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ބޭރުގެ އެއްވެސް އަސްކަރިއްޔާއަކަށް ބަރޯސާ ނުވެ ހަރަކާތްތެރިވެވޭނެ ޤާބިލް ބާރަކަށް ހެއްދެވުން. ދިވެހި ސިފައިންގެ ބަދަހި ލަޝްކަރަކީ، ދިވެހި ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ ޤާބިލްކަން ލިބިފާވާ، އަދި ދިވެހި ރައްޔިތުން އިތުބާރުކުރާ ވަރުގަދަ ލަޝްކަރަކަށް ހެއްދެވުން. މިކަމަށްޓަކާ ދިވެހި އަސްކަރިއްޔާގެ ކުރިއަށް އޮތް 20 އަހަރަށް އިސްތިރާޖީ ޕްލޭނެއް ވަނީ އެކުލަވާލައްވާފަ. މި ޕްލޭނާ އެއްގޮތަށް ދިވެހި އަސްކަރިއްޔާ ބައްޓަންކޮށް، ތަރުތީބުކޮށް، ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އާދެ، މި 3 ނޮވެމްބަރު 1988ގެ ހަމަލާ ދިވެހިރާއްޖެއަށް އަމާޒުވިއިރު މާލޭގަ މިހުންނަ ސިފައިންގެ އެންމެ މަރުކަޒެއް. އެހެމަ ދުޝްމަނުން އޭރު ރާވާފަ އޮތީ މި މަރުކަޒު އެމީހުންގެ ކޮންޓްރޯލް ދަށަށް ގެންނަން. އެއާ އެކު ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލިގެން ދިޔައީސް ސިފައިންގެ މާ މަރުކަޒު އެމީހުންގެ އަތްދަށަށް ދިޔަ ކަމުގަ ވަނީނަމަ. އެހެމަ އެދުވަހުގަ އަޅުގަނޑުމެން ދަސްވި އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ ސިފައިންގެ ހިދުމަތް މުޅި ދިވެހިރާއްޖޭގަ ގާއިމްކުރުމުގެ މުހިއްމުކަން. އެއާއެކު މުޅި ދިވެހިރާއްޖޭގެ ސަރަހައްދުތަކަށް ސިފައިން މިވަނީ ބެހިގެން ގޮއްސަ، ސިފައިންގެ މަރުކަޒުތައް މިވަނީ ހާލިފުތުރާ ކުޅުން ފެށިގެން އައްޑުއަތޮޅު ގަމާ ދޭތެރޭގަ ގާއިމް ކުރެވިގެން ގޮސް. އަޅުގަނޑުމެން ކުރިމަގު ދަތުރު ކުރާއިރު، އަޅުގަނޑުމެންގެ ހިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ މިވަނީ 20 އަހަރު ދުވަހުގެ ދުރު ރާސްތާ ޕްލޭނެއް އެކުލަވާލެވިފަ. މި ދުރު ރާސްތާ ޕްލޭނުގަ އަޅުގަނޑުމެންގެ ހިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގާއިމްވާ ރަށްތަކާ އެއްޗެހި މިވަނީ އައިޑެންޓިފައި ކުރެވިފަ. އަދި ހާއްސަ ގޮތެއްގަ އަލިފާނުގެ ހިދުމަތް ފޯރުކޮށްދޭން ކަނޑައަޅާފަ ހުރި ރަށްތަކާ، ކޯސްޓްގާޑު ހިދުމަތްތައް ދޭން ކަނޑައަޅާފަ ހުރި ރަށްތަކާ، މީގެ އިތުރުން އެއްގަމު ބާރު ކަމުގަވާ މެރިންސްގެ ހިދުމަތް ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފޯރުކޮށްދިނުމަށްޓަކާ ރާވާފަ ރޭވުންތައް ވެސް މި ޕްލޭނު ތެރޭގަ ހިމެނިގެން އަންނާނެ. އަޅުގަނޑުގެ އަމާޒަކީ ދިވެހިރާއްޖޭގެ އެންމެ އުތުރުގަ ވައިގެ ސްޓޭޝަނެއް ގާއިމްކުރުން، ހަމަ އެއާއެކު އެންމެ ދެކުނުގަ ވެސް ވައިގެ ސްޓޭޝަނެއް ގާއިމްކުރުމަށްފަހު، މުޅި ދިވެހިރާއްޖެ އަޅުމެން މި ވައިގެ ސްޓޭޝަނުގެ އެހީގަ ކަވަރކުރެވޭނެ ނިޒާމެއް ގާއިމްކޮށް، ދިވެހިރާއްޖޭގެ ސަރަހައްދު 24 ގަޑިއިރު ބެލެހެއްޓޭނެ ގޮތަކަށް އަޅުގަނޑު މަސައްކަތް ކުރުން. ދިވެހި ކާބަފައިން ލެޔާ ދާ އޮހޮރުވާލައިގެން ހޯދާދީ، މިއަދާ ހަމަޔަށް ގެނެސްދީ، މިލްކުކޮށްދީފާވާ މި ރާއްޖޭގެ ސަރަހައްދާ ދިވެހިންގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކުރާ އަސްކަރީ ބާރަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރު. ދިވެހިންނާ ދިވެހީންގެ ރާއްޖެ ދިފާޢުކޮށް ހިމާޔަތްކުރުމުގެ މަތިވެރި ޒިންމާ ދިވެހި ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ ސިފައިންގެ ޤާނޫނުން މަތިކޮށްފައިވާ ދިވެހިރާއްޖޭގެ ސަލާމަތީ ހިދުމަތަކީ ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ. މިއީ ދިވެހީންގެ ދީނާ، ދިވެހީންގެ މިނިވަންކަމާ، ދިވެހީންގެ އަމިއްލަ ވެރިކަމާ، ސިޔާދަތީ ބާރު ނަގަހައްޓާ، ދަމަހައްޓާ ދިވެހީންގެ މިނިވަންކަމުގެ އައްޑަނަ.